아 그 먹으면 안 돼 더러워 길거리 생활은 버릇이 있어 갖고 땅바닥에 있는 물도 먹고 안 돼 그건 더러워 처음 나왔습니다 방구석 생활을 벗어나서 집 바깥으로 보물이가 나왔어요 여기저기 탐색을 하고 다니네 여기저기 탐색을 하고 다니네 풀냄새도 맡아보고 풀도 씹어먹고 있어요 지금 풀먹고 있네 풀 풀 뜯어먹고 있습니다 풀 뜯어먹고 있네 풀 뜯어먹고isp 저기 그렇네 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 안녕. 일로 나와. 안녕. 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 일로 나와. 안녕. 안녕. 일로와. 일로 나와. 옳지. 처음 보는 장소라. 탐색하고 다니고 있어요. 안녕. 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 일로와. 일로와. 안녕. 안녕. 고무라. 일로와. 안녕. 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 .." 일로와. 저쪽 차 밑으로 갔네 안녕 이리와 안녕 안녕 여기저기 다 돌아다니는구나